그런 거 있잖아. 아, 그 사람이 정말 나를 사랑하는지, 아니면 정말 나를 인간적으로 호감 있어 하는 건지, 아니면 정말 그 사람은 사회성이 좋아서 매너가 좋은 사람인 건지, 이거를 잘 구별 못하고 고백부터 공격한 사람들 있거든. 그러면 절대 안 돼. 망신당하기 너무나 쉽고, 그리고 또 하나, 그런 서툼을 자꾸 드러내다 보면 거절당할 두려움이 생겨. 그래서 정말 이 사람한테 내가 호감을 느끼고 있는지, 아니면 그 사람이 사회성이 좋고 대인관계가 좋은 사람인지, 이거를 구별을 못하면 기본적으로 내가 자꾸 거절을 당하는, 이게 반복이 되다 보면 상처를 받게 된다라는 거지. 그래서 고백도 섣부르게 하면 안 돼. 내 마음이 충만하고 상대의 감정 모르는데 내 감정이 충만하기 때문에 일단 고백부터 하게 돼. 그럼 어때? 고백 공격. 그렇게 되고 상대의 마음을 물음표라고 내가 알게 되는 거야.